อย่าไปแบกโลก อย่าไปหลงโลกหลาย มันบ่มีหยังละ ตายแล้วก็บ่เอาหยังไปนำได้เด้พวกเฮา บ่มีหยังเลยโยมพ่อโยมแม่ แต่มนุษย์ทั้งหลายก็หลงอยู่กินข้ามเกียด หลงอยู่นำห่วงนำบ่วงนั่นแหละ บ่ได้พิจารณาว่าเฮาก็สิตาย แต่สำคัญเนี่ยพวกเราบ่คิด คิดแต่เรื่องอื่นแต่ละมื้อ คันผู้ใดคิดถึงเรื่องความแก่เจ็บตาย ความไม่เที่ยงเป็นทุกข์อนัตตาบ่อยๆ คิดถึงพระพุทธเจ้าบ่อยๆ เพิ่นสอนหยังเฮาเฮ็ดนำทำตาม สิอยู่บ้านนอนอยู่อู่พุทโธก็ได้ นอนอยู่ก็ทำสมาธิท่านอน มันบ่ได้บาปอีหยังเด้ ฟังธรรมนอน ฟังธรรมก็บ่บาป นอนสวดมนต์ก็บ่บาป คันนอนเว้าพื้นคนนั่นบาป นั่งเว้าพื้นคน ย่างเว้าพื้นคนนั่นบ่ดี ยืนเดินนั่ง นั่งให้จิตมันมีแต่ความรู้สึกที่ดี มีสติ คิดถึงคำสอนพระเจ้า มันเป็นบุญเบิดทุกอิริยาบถ เข้าไปในห้องน้ำก็เป็นบุญ อันจิตมันเป็นบุญ โอ้ย พระพุทธเจ้าว่า ร่างกายนี่มันของเต็มไปของไม่สะอาด มี โอ้ นี่อาหารเก่า นี่ก็นั่งเบิ่ง เป็นจั่งใด หอมบ่ ถามมัน หอมอยู่บ่ เนี่ย อันนี้แหละ เฮาก็สิได้พิจารณาเนี่ย เห็นบ่ มันมีแต่เห็นสัจธรรมเลย แต่เฮาสิคิดเป็นบ่ สิพิจารณาบ่ มื้อนี้กินอาหารใหม่ มื้ออื่นอาหารเก่าออก